พี่น้อง มื้อนี้มาฟังข้อความดีๆ จากใหม่ พัชรี ใหม่ พัชรี ฝากข้อความดีๆ ไว้จังซี่ล่ะพี่น้องเอ๋ย ตกงานเกิดจากการกระทำ ปรับตำแหน่งงานเกิดจากการกระทำ คนรักเกิดจากการกระทำ คนเกลียดเกิดจากการกระทำ บา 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 เกิดจากการกระทำของตนเอง ทุกสิ่งทุกอย่างเฮาเป็นผู้กระทำ เฮาเกิดจากตัวเฮานี่ละ กรรมทุกอย่างเกิดจากตัวเฮานี่ละ ได้ดีก็ย้อนเฮา ได้ชั่วก็ย้อนเฮา พี่น้องเอ๋ย กัมมุนา วัตตติ โลโก สัตว์โลกเป็นตายตามกรรม เจ้าของเฮ็ดจังใดก็ได้จังซั่น กัมมะโยนิ กัมมะพันธุ กัมมะปฏิสนรโน ยังกัมมังกริสสาวามิ วาปาปะกัง ตัดวาตัสสะ ทายาโท ภวิสสามิ คนเฮาเป็นกรรม มีกรรมเป็นของของตน มีกรรมเป็นเผ่าพันธุ์ มีกรรมเป็นทายาท หนีกรรมเจ้าของบ่ได้ พี่น้องเอ๋ย ทุกสิ่งทุกอย่างเกิดจากการกระทำเท่านั้น พี่น้องเอ๋ย นั่นละ พี่น้องเอ๋ย ดีชั่วอยู่ที่ตัวทำ สูงต่ำอยู่ที่ทำตัว จะทำอย่างไรมันก็อยู่กับตัวเรานี่แหละ พี่น้องเอ๋ย ที่สำคัญอย่าขาดศีลธรรม ถ้ามีศีลธรรมมันจะนำพาชีวิตไปสู่สิ่งที่ดี จะสูงศักดิ์อัครฐานสักปานไหน จะวิไลเลิศฟ้าสง่าศรี จะเก่งกาจฉลาดกล้าปัญญาดี หากไม่มีคุณธรรมก็ต่ำทราม หากไม่มีคุณธรรมก็ต่ำทราม ถ้ามีคุณธรรมมันจะพาเรานำพาไปพ้อแต่สิ่งดีๆ พี่น้องเอ๋ย บ่ได้ดีมื้อใดมันก็ต้องได้ดีมื้อหนึ่ง จงเชื่อในพระพุทธเจ้า ทำดีได้ดีแน่นอน พี่น้องเอ๋ย บ่ได้ดีมื้อนี้ก็สิได้ดีมื้อหน้าละแหม บ่ได้ดีชาตินี้ก็สิได้ดีชาติหน้าละแหม โลกเฮานี่ ชาตินี้มีจริง ชาติหน้ามีจริง นรกมีจริง สวรรค์มีจริง เป็นโลกตายแล้วเกิด เกิดแล้วตาย พระพุทธเจ้าตรัสไว้อย่างนั้น ไม่มีอะไรจะเปลี่ยนแปลงได้ พี่น้องเอ๋ย ถ้าเชื่อในพุทธศาสนา ถ้านับถือในศาสนาพุทธ จงเชื่อในคำสอนพระพุทธเจ้า คนเฮาตายแล้วเกิด เกิดแล้วตาย อยู่นี่ละ เวียนว่ายเวียนตายเวียนเกิดอยู่นี่ละ ทำชั่วตกหม้อนรกแน่นอน ทำดีได้ดีแน่นอน พระพุทธเจ้าตรัสว่าเช่นนั้น พี่น้องเอ๋ย เจ้าของดังก็อย่าว่าเจ้าของดังเที่ย เจ้าของดับก็อย่าว่าเจ้าของดับเที่ย วันนี้รุ่งพรุ่งนี้ร่วงดวงไม่แน่ วันนี้แย่พรุ่งนี้ยังกลับดังได้ วันนี้ดังพรุ่งนี้ดับกลับเปลี่ยนไป จงจำไว้ทุกสิ่งล้วนอนิจจัง ไม่มีอะไรจะแน่นอนดอกพี่น้องเอ๋ย นั่นละ อย่าเป็นคนลืมตัว อย่าเป็นงัวลืมตีนพร้อม คนเราจะลืมอะไรให้ลืมเถิด ลืมวันเกิด ลืมคนรัก ลืมข้าวของ ลืมความช้ำที่เคยทำน้ำตานอง ขอเพียงผองเรานั้นอย่าลืมตัว นี่แหละ ทุกสิ่งทุกอย่างอยู่ที่การกระทำ ข้อคิดดีๆ จากใหม่ พัชรี เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ